गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। श्रीमहागणाधिपतये नमः। ఓం కేశవాయ స్వాహ. కూర్చోండి సార్. ఓం నారాయణాయ స్వాహ. ఓం మాధవాయ స్వాహ. చివరికి ఉంది రా. ఓం నారాయణ నమః, విష్ణువే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రేయసాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, రామలింగేశ్వర. నమః వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, అధోక్షజాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరయే నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరబ్రహ్మణే నమః. దీపం జ్యోతి ప్రత్యక్ష సూర్యనారాయణ పరబ్రహ్మణే నమో నమః. శ్రీ మహాగణాధిపతయే నమః. విశ్వనామ రూపాభ్యాజ్ఞానే సర్వమంగళ సమస్త పుంసాం సర్వతో జయమంగళం. లాభస్తేషాం కష్టేషాం కురుతేషాం పరాభవాః. యశామిన్నేవ నమస్కామో హృదయస్థో జనార్దనః. ఆపదాముపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భుజో భుజో నమామ్యహం. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణ నమోస్తుతే. శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఉమామహేశ్వరాభ్యాం నమః. వాణిహిరణ్యగర్భాభ్యాం నమః. సతీపరంపరాభ్యాం నమః. అనంతదేవసిద్ధాభ్యాం నమః. శ్రీ సీతారామాభ్యాం నమః. సర్వేభ్యో మహాజనేభ్యో నమః. అయం ముహూర్తస్సు ముహూర్తోऽస్తు. రామరాజన్యాः ఉత్తిష్టन्तు భూతపిశాచాः. ఏతే భూమిభారకాः. ఏతేషాం విరోధేన బ్రహ్మకర్మసమారంభే. ఓం భూః, ఓం భువः, ఓం సువः, ఓం మహः, ఓం జనः, ఓం తపः, ఓం సత్యం సార్వపరే. పైకి ఎక్కువ మంది ఎక్కకండి, ఒక్కళ్ళే ఎక్కాలి. పైకి ఎక్కువ మంది ఎక్కకండి, మీరే జాగ్రత్త. దేవదేవస్య ఉపాధిదృషీవారాది పరమేశ్వర ప్రేత్యర్థం. 12. శ్వేతవరాహకల్పే నైమస్మిన్ కలయుగే బ్రహ్మవాడే హిందూద్వీపే. అప్పుడే ఎక్కకండి, 2 నిమిషాల ముందే కూర్చోండి. వ్యావహారిక శ్రీపరాభవాన సంవత్సరే ఉత్తరాయణే కృష్ణపక్షే చతుర్థ్యాం పంచమ్యాం వాసరः స్థిరవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేష విశిష్టాయాం శుభకరం శ్రీమాన్ పరమ శుభగోత్రः శ్రీ కాత్యాయని సమేత గోకర్ణేశ్వర దిగ్విదేవతా ప్రీత్యర్థం తేజ సంపూర్ణతా సిద్ధ్యర్థం అఖిల మహిమా సిద్ధ్యర్థం లోక కళ్యాణ సిద్ధ్యర్థం గ్రామ అభ్యుదయ సిద్ధ్యర్థం విష్ణు శాంత్యాభివృద్ధ్యర్థం దివ్య మంగళ విగ్రహ శ్రీ కాత్యాయని సమేత శ్రీ బ్రహ్మసూత్ర గోకర్ణేశ్వర యంత్ర ప్రతిష్ఠ విగ్రహ ప్రతిష్ఠ మహోత్సవాఖ్యే కర్మణి సంపూర్ణ సిద్ధ్యర్థం పార్వతీ పరమేశ్వర స్వరూప శ్రీ కాత్యాయని సమేత గోకర్ణేశ్వర స్వామినः దివ్య కళ్యాణ మహోత్సవాఖ్యే కర్మ కరిష్యే. అస్య యజమానస్య కాశ్యపగోత్రోద్భవస్య రామలింగేశ్వరరావు నామధేయస్య ధర్మపత్ని నామధేయవత్యాः సౌభాగ్యవత్యాः పుత్రపౌత్రాభూత్యర్థం. ఆ పిల్లలతో చెప్పుకోండి. కాశ్యపగోత్ర కాంతారావు నామధేయస్య ధర్మపత్ని కుమారి నామధేయవత్యాः సౌభాగ్యవత్యాः ఆయుష్యాభూత్యర్థం. మాట్లాడకండి, అందరూ నిశ్శబ్దంగా ఉండాలి. మీ గోత్రము పేర్లు చెప్పుకోండి. నమస్కారం చేసుకోండి అందరూ కూడా. గోత్రము పేర్లు చెప్పుకోండి అందరూ కూడా. చెప్పండి గట్టిగా. నమస్కారం చేసుకోండి. చెప్పండి. మామ మమ సహ కుటుంబ కుటుంబ క్షేమ క్షేమ స్థైర్య స్థైర్య. కాశ్యప గోత్ర దాదా రామదేవ. ఏయ్, చెప్పారు. బాబు, పిల్లలు అలర్ట్ చేస్తున్నారు. అడగండి సరే. బయటికి పంపేస్తాను నేను. మీ దృష్టి ఇక్కడ ఉంచాలి. మమ మమ సహ కుటుంబ సహ కుటుంబ క్షేమ క్షేమ. ಸ್ಥೈರ್ಯ ಸ್ಥೈರ್ಯ ಧೈರ್ಯ ಧೈರ್ಯ ವಿಜಯ ವಿಜಯ ಅಭಯ ಅಭಯ ಆಯು ಆಯು ಆರೋಗ್ಯ ಆರೋಗ್ಯ ಸಿದ್ಧ್ಯರ್ಥಂ ಸಿದ್ಧ್ಯರ್ಥಂ ಮಮ ಮಮ ಶಿವಪುರಂ ಶಿವಪುರಂ ಗ್ರಾಮೇ ಗ್ರಾಮೇ ಸ್ಥಿರ ನಿವಾಸ ಸ್ಥಿರ ನಿವಾಸ ಸಿದ್ಧಿದ್ವಾರ ಸಿದ್ಧಿದ್ವಾರ ಶ್ರೀ ಕಾತ್ಯಾಯನಿ ಶ್ರೀ ಕಾತ್ಯಾಯನಿ ಸಮೇತ ಸಮೇತ ಬ್ರಹ್ಮಸೂತ್ರ ಬ್ರಹ್ಮಸೂತ್ರ ಬ್ರಹ್ಮನ ಬ್ರಹ್ಮ ಬೆಮ್ಮ ಬೆಮ್ಮ అనకూడదు బెమ్మ ఏంటి బ్రహ్మ ఏయ్ బాబా ప్యాకెట్లో వేస్తారు కదా ప్యాకెట్లు వేస్తారు కదా అలాగా కావాలండి నేను నీకే చెప్తుంటే వినపట్లేదండి ఇస్తారు అలాగా పట్టుకెళ్ళి పట్టుకెళ్ళి కూర్చున్న వాళ్ళందరికీ మధ్యలో వెళ్ళవండి. ఏంటి కళ్యాణం అయింది లేకపోతే ఏమన్నా సంత? బ్రహ్మసూత్ర నిర్మిత స్వయంభూ గోకర్ణేశ్వర స్వామి అనుగ్రహ ప్రసాద సిద్ధి ద్వారా మమ గ్రామ ధనధాన్య అభివృద్ధి ద్వారా వ్యవసాయ వ్యాపార అభివృద్ధి సిద్ధ్యర్థం మమ కుమారస్య కుమార్యాः విద్యా సరస్వతి కటాక్ష సిద్ధ్యద్వారా పరీక్ష చెప్పాలి ఉత్తీర్ణత సిద్ధ్యర్థం మమ జాతక వశాత్తు గోచార వశాత్తు సూర్యాది నవానాం గ్రహాణం అత్యంత అనుకూల శుభఫల అవాప్తి సిద్ధ్యర్థం మమ గృహే పాడి పాడి పంట సిరి అభివృద్ధి సిద్ధ్యర్థం లోక కళ్యాణ గ్రామ విశ్వశాంతి అభివృద్ధి సిద్ధ్యర్థం ఆధ్యాత్మిక ఆధిదైవిక ఆదిభౌతిక తాపత్రయ భౌమ అంతరిక్ష మహా ఉత్పాత అద్భుత దర్శన శకునాది సకల దుర్నిమిత్త సర్వారిష్ట పరిహార ద్వారా ఆయుష్య అభివృద్ధ్యర్థం పార్వతీ పరమేశ్వర స్వరూప శ్రీ కాత్యాయని దేవ్యాః అనుగ్రహ సిద్ధి ద్వారా మమ ఆడవాళ్ళు ఎవరు మాట్లాడకుండా చెప్పాలి మమ సౌభాగ్య సత్సంతాన.